찬양 드리면서 오늘 오후 예배의 자리로 함께 나아가도록 하겠습니다. 내 안에 주를 향한 이 노래, 영원한 노래 있으니 날 향한 주님의 크신 사랑 영원히 찬양하리라 라는 가사입니다. 우리 가사를 생각하시면서 우리에게 베풀어 주신 그 주님의 사랑, 하나님의 사랑, 우리가 함께 찬양 드리면서 나아가겠습니다. 내 안에 주를 향한 이 노래, 영원한 노래 있으니 날 향한 주님의 크신 사랑 영원히 찬양하리라. 십자가 그 사랑 찬양하리, 날 구원하신 그 사랑 내 삶을 드려 찬양하리라. 놀라우신 주의 사랑 영원히 찬양하리라. 아름다우신 오 놀라우신 영원할 수 없는 사랑, 오 위대하신 하나님의 사랑 영원히 찬양하리. 아름다우신 오 놀라우신 영원할 수 없는 사랑, 오 위대하신 하나님의 사랑 영원히 찬양하리. 주님과 같이 내 마음 만지는 분은 없네. 오랜 세월 찾아 난 알았네. 내게 주밖에 주님과 같이, 주님과 같이 내 마음 만지는 분은 없네. 오랜 세월 찾아 난 알았네. 내게 주밖에 없네. 주 자비 감같이 흐르고 주 손길 치료하네. 고통받는 자녀 부르시니 주밖에 없네. 주님과 같이 내 마음 만지는 분은 없네. 오랜 세월 찾아 난 알았네. 내게 주밖에 우리 한 번 더 찬양합시다. 주님과 같이, 주님과 같이 내 마음 만지는 분은 없네. 오랜 세월 찾아 난 알았네. 내게 주밖에
주님과 같이 내 마음 만지는 분은 없네. 오랜 세월 찾아 나날았네. 내게 주밖에 주잡이 강같이 흐르고 주잡이 강같이 흐르고 주 손길 치료하네. 고통받는 자녀 부르시니 주밖에 주님과 같이 내 마음 만지는 분은 없네. 오랜 세월 찾아 나날았네. 내게 주밖에 없네. 할렐루야. 우리 마음 다 알아주시는 분은 우리 주님밖에 없습니다. 아멘. 이 시간 우리를 향하신 아름다운 이야기, 하늘나라의 그 영광 버리시고 죄인인 우리를 구원하시기 위하여 우리를 찾아오신 예수님의 사랑 이야기를 우리 함께 힘차게 찬양했으면 좋겠습니다. 아름다운 이야기가 있네. 찬양하실 때에 우리 박수하면서 힘차게 찬양하겠습니다. 아름다운 이야기가 있네. 구세주의 사랑 이야기. 영광스런 천국 떠난 사람, 나와 같은 죄인 구하려. 주님의 그 사랑은 정말 놀랍네. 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 오 주님의 그 사랑은 정말 놀랍네. 나를 위한 그 사랑, 넓고 넓은 우주 속에 있는 많고 많은 사람들 중에 구원받고 보호받은 이모 주의 사랑 받고 산다네. 주님의 그 사랑은 정말 놀랍네. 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 오 주님의 그 사랑은 정말 놀랍네. 나를 위한 그 사람들은 이해할 수 없네. 주를 보낸 하나님 사랑, 이 사랑이 나를 살게 하네. 갈보리의 구속의 사랑, 주님의 그 사랑은 정말 놀랍네. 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 오 주님의 그 사랑은 정말 놀랍네. 나를 위한 그 아름다운 이야기가 있네. 아름다운 이야기가 있네. 구세주의 사랑 이야기. 영광스런 천국 떠난 사람, 나와 같은 죄인 구하려. 주님의 그 사랑은 정말 놀랍네. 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 오 주님의 그 사랑은 정말 놀랍네. 나를 위한 그 넓고 넓은 우주 속에 있는 많고 많은 사람들 중에 구원받고 보호받은 이모 주의 사랑 받고 산다네. 주님의 그 사랑은 정말 놀랍네. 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 오 주님의 그 사랑은 정말 놀랍네. 나를 위한 그 사람들은 이해할 수 없네. 사람들은 이해할 수 없네. 주를 보낸 하나님 사랑, 이 사랑이 나를 살게 하네. 갈보리의 구속의 사랑, 주님의 그 사랑은 정말
기뻐합니다. 주님 내 길 예비하시니 나 기뻐합니. 여호와 이래 여호와 이래 여호와 이래 주님 내 길 예비하시니 여호와 이 주님 내게 평화 주시니 내게 평화 주시니 나 기도합니다. 주님 내게 평화 주시니 나 기도합니. 여호와 샬롬 여호와 샬롬 여호와 샬롬 주님 내게 평화 주시니 여호와 샬 주님 내게 승리 주시니 승리 주시니 나 찬송합니다. 주님 내게 승리 주시니 나 찬송합니. 여호와 니시 여호와 니시 여호와 니시 주님 내게 승리 주시니 여호와 니 주님 나를 치료하시니 주님 나를 치료하시니 참 감사합니다. 주님 나를 치료하시니 참 감사합니. 여호와 라파 여호와 라파 여호와 라파 주님 나를 치료하시니 여호와 라 주님 나를 사랑하셨네. 주님 나를 사랑하셨네. 날 구원하셨네. 주님 나를 사랑하셨네. 날 구원하셨네. 할렐루야 아멘 할렐루야 아멘 주님 나를 사랑하셨네. 할렐루야 아멘 할렐루야. 이 시간 우리 함께 찬양 드렸던 우리 가사들을 한번 떠올려 봅시다. 이 찬양들이 다 우리의 믿음의 고백들이 되어지기를 소원합니다. 참으로 형언할 수 없는 그 놀라운 사랑 우리가 영원히 찬양하리라 라고 고백하였고요. 주님과 같이 우리의 마음을 아시고 우리의 마음을 어루만져 주시는 분은 아무도 없다라고 우리 찬양을 통해서 고백했습니다. 우리에게 베풀어 주신 그 하나님의 그리스도의 놀라운 은혜와 사랑을 우리가 점점 더 날이 가면 갈수록 더 많이 알아가고 더 깊이 깨달아갈 수 있으면 좋겠습니다. 어제가 다르고 오늘이 다르고 또 내일이 다르며 내년 한 해가 달라지고 우리 주님의 은혜와 우리 하나님의 그 크신 사랑 더 알아가기를 더 깊이 깨달아가기를 하는 그것이 우리의 간절한 바람이기를 소망합니다. 이 시간 이 오후 예배로 함께하는 우리 모든 우리 하나님의 백성들에게 오늘도 이 시간도 그 하나님 사랑 깨달아 알아가는 시간 되게 해달라고 그 하나님 사랑 앞에 엎드리며 굴복하고 높여드리는 이 한 시간 되게 해달라고 이 시간 우리 함께 기도하며 나가도록 하겠습니다. 함께 기도합니다. 살아계신 하나님 은혜를 감사합니다.